Hello everyone, আসসালামু আলাইকুম। Welcome back to my channel, Bangladeshi American blogger Iba. আমি অনেকদিন পর একটা ভিডিও লইয়া হাজির অইলাম, I mean daily লাইফস্টাইলর ব্লগ লইয়া। আশা করি আপনারার কাছে ভালা লাগবো। তো যথারীতি আমি দুই দিনর ভিডিও ইখানো শেয়ার কররাম। তো দেখতা পারছইন মর্নিং বেলা আমি আমার লাগি নাস্তা রেডি করছি। তো ইখানো আমি পিনাট বাটার দি ব্রেড আর কলারে আর কি কাটিয়া নিছি খাওয়ার লাগি ইজি ওয়েতে। আর ইখানো আমি আমার favourite biscuit and আমার চা, কারণ মর্নিং বেলা চা না ছাড়া আমার অয় না, চা খাইতে অয়। তো খাওয়া দাওয়া করিয়া একটু বারা যাইমু। তো এদিনকু আছলো খুব বেশি বৃষ্টি দের, তো আমি বাসার সামনে গাড়িত বইয়া তো রেকর্ড করলাম আপনারার লাগি। তো আপনারা আমার লগেও থাকবা আর আমার ভিডিওটা শেষ পর্যন্ত দেখবা, এনজয় করবা। ভালা লাগলে সুন্দর মন্তব্য জানাইতে ভুলবা না। তো যাই হোক, চলউক্কা আমার লগে একটু বারা থাকি ঘুরি আই। দেখতা পারছইন কিলা বৃষ্টি অর, আর আমি গেছলাম ফিশ মার্কেটো, তখন দেখিয়া কিছু ফিশ কিনছি, দেন কিনা বাসাত আইছি। তো আমি ইখানো চিকেন বটি কাবাবর লাগি চিকেন ম্যারিনেট করি রাখছিলাম, আগেও রাখা আছলো। তো আমি ঘরো আইয়া যেহেতু rainy day, so কই থুড়া ভাজা পোড়া খাই। তো আমি ফ্রাই প্যানর মধ্যে আর কি বটি কাবাবগুলা ইজি ওয়েতে বানাই দিলাম। আর এই বটি কাবাবটা আমার অনেক ফেভারিট। আর আমি খিচুড়ি, তারপর চানা ভুনা, তারপর ফিশ ফ্রাই, কিছু কাবাব, টুনা কাবাব, অতাও বানাইমু। সবটার ভিডিও করা অইছে না। আর আরেকটা কথা আপনারার লগে শেয়ার করা অইছে না, আমি ইদানিং ইউটিউবো অ্যাক্টিভ নাই, বিকজ আমি নতুন জব স্টার্ট করছি, সবে দোয়া করবা। সো জবো থাকার কারণে লাইক আমি ঠিকমতো টাইম দিতে পারি না কি ইউটিউবর কাজগুলা ঠিকমতো করতে পারলাম না, বা সবার লগে কমিউনিকেট করা যায় না। তো ওটার লাগি হয়তো বা আমি অনেক পিছাইল আছি রাইট now. আমার ইউটিউবর ওয়েবসাইটে আমার অনেক দুঃখ লাগে। তো যাই হোক, দেখতা পাররা আমার লাঞ্চর খাবার রেডি। তো ইখানো আমি কিছু শাক, শিম দি ভাজি করছি, তারপর দেখতা পাররা অনেক কিছু সিঙ্গারা, টুনা কাবাব, কিছু আমি চকলেট ড্রিঙ্কও বানাইছি, আর তো খিচুড়ি আছে। তো এটা আছলো লাইক সন্ধ্যা 8টার দিকে আমি আর আমার ফ্রেন্ডরা মিলে ফুচকা খাওয়াত গেছি। আর ইনো তো সবসময় ফুচকা খাওয়াত যাই, অ্যান্ড আপনারার লগে শেয়ার করি কাবাব কিংও আমরার বাসার পাশেও। সো আমরা সবাই কি আড্ডা দেওয়ার লাগি অ্যান্ড খাওয়ার লাগি গেছিলাম আর কি। তো সেখানো লাইক ফুচকা খাওয়ার বাদে রাত্রে ডিনার করিয়া দেন আর কি একটু ওয়ালমার্টো যাইমু, ওয়ালমার্টো কাজ আছে। আর আমি আপনারারে ফার্স্টে কইছি যে আমি আজকে দুই দিনর ভিডিও লগে শেয়ার কররাম, তো সারাটা ভিডিও দেখবা। তো এরপরে আমরা খানি অর্ডার করছিলাম, লাইক, চিকেন বিরিয়ানি আর সাতকরা দি গরুর মাংস আছলো। তো আমরা ফুচকা খাইয়াও ফুল আছলাম, বিকজ অনেক ফুচকা অর্ডার করা অইছে। এরপরে, লাইক, ডিনার করা, মানে, করা অইছে, লাইক, লাগছে টু মাচ খাওয়া অই গেছে। তো অনেক এনজয় করিয়া ফ্রেন্ড অকলর লগে মিলিয়া দেন খাওয়া অইলো। থাকি ডিনার কইরা আমরা গল্প করতে করতে রাত্রে 10টা বাজি গেছে। দেন আমি ওয়ালমার্টো গেছি, ওয়ালমার্ট থাকি কিছু বাজার করছি। তো বাসাত আবার বাদে বাজারগুলা গুছাইয়া রাখছি। আর আমি জানি না কেনে কিতা বাজার করি তা দেখাইতে, আগে হয়তো বা দেখাইছি, এখন আর দেখাইতে ভালা লাগে না, কারণ সেম টাইমও, লাইক, সেম জিনিসও আর কি বাজার করা হয় ওটার লাগি। তো এটা অইলো, like, mid night, এটা একটা মজার কাহিনী। আমি একটা ঘুম দিলাইছি কিন্তু, লাইক, এই সময় মেবি রাত 2টা বাজে, আমার ইচ্ছা করছে ঘুম থাকি উঠা কিছু খাইতাম, মানে মিষ্টি খাইতাম। সো আমার ঘরো মিষ্টি আছলো না, দেন রাত 2টার সময় উঠা মিষ্টি বানাইলাম। এটা একটা ফানি থিং না? সো অনেক মজা কইরা, লাইক, আমরা দুইজনে মিষ্টি বানাইলাম, মিষ্টি বানাইয়া দেন আমরা খাওয়া দাওয়া করলাম। তো দেখতে থাকউক্কা, আর মিষ্টিগুলা দেখতে অনেক সুন্দর লাগে, মানে কালো জাম মিষ্টি যেটা হয় আর কি, ওটাও বানাইছি। বাট এটাত কোনো food colour add করছি না, লাইক, রেগুলার যে কালার থাকে ওটাও আছলো। তো যাই হোক, অনেক সুন্দর লাগে আর অনেক মজার আছলো। কিন্তু আমার খাইতে ইচ্ছা করছে একটা বা দুইটা মিষ্টি, আমি বানাইছি অনেকগুলা মিষ্টি। আমার লাখান এই রোগ কার আছে যে যখন যেটা খাইতে ইচ্ছা করে ওটা খাইতেউ হয়, জানি না কিতা, এটা আমার ছোটবেলা থাকি একটা অভ্যাস। কারণ আমার যখন যেটা ইচ্ছা করতো আমি সাথে সাথে আমি, মানে, খাইতেউ হইতো, আর নাইলে লাগতো যে না, ও মাই গড, আমি কত বছরের মাঝে যে খাইছি না। তো কার কার ইলা অভ্যাস আছে অবশ্যই জানাইবা। আর এখানো দেখতা পাররা আমি চিনির সিরাপ বানাইলাম, কালো জাম মিষ্টিগুলারে আর কি সিরাপের মধ্যে দেওয়ার লাগি। তো গরম গরম মিষ্টি অইছে, অ্যান্ড then গরম গরম মিষ্টি আমরা খাইলাম। তো এই সময় দেশে আমার আম্মারে ভিডিও কল করছি, আর আমরা রাইত এই সময়, লাইক, অনেক রাইত। তো তানরে ভিডিও কলো দেখাইলাম যে, "আম্মা, আমি মিষ্টি বানাইছি, দেখো।" তাইন কইন, "এটা জ্বলি গেছে মিষ্টি, এটা কিতা করো তোমরা?" তো যাই হোক, অনেক ফান কইরা দেন মিষ্টি বানাইলাম মিড নাইটো। আর এই মিষ্টির রেসিপি আমি আমার ইউটিউব চ্যানেলে শেয়ার করছি, যারা দেখছেন না এখনো দেখিলিবা, হয়তো বা আপনারার উপকার অইতে পারে। তো ওটা অইলো আমার মিষ্টির ফাইনাল লুক। অনেক মজার অ্যান্ড অনেক সফট, অনেক ইয়াম্মি। আমি এখন আর বাজারর মিষ্টি ভালা পাই না, আমার হোমমেড মিষ্টিও মজা লাগে। আর লগে vanilla ice cream নিছি। So ice cream আর মিষ্টি একে খাইরাম মিড নাইটো। তো কত অইবো, আর মর্নিং বেলা আপনারা আমার লগে থাকউক্কা, কুনুখানো যাইবা না। মর্নিং। দেন এটা পরের দিন সকালে ঘুম থাকি উঠিয়া আমি নাস্তা তাড়াহুড়া করি বানাইছি। আর্লি ঘুম থাকি উঠছি বিকজ আমার ডক্টর অ্যাপয়েন্টমেন্ট আছে, আমার রান্না করা লাগবো, দেন আমি আমার জবো যাইতে অইবো। সো সব মিলাইয়া আমি অনেক বিজি। তো নাস্তা করার পরে আমি ইউটিউবো আমার লাইভটা অন করছি। আর এখন আর আগর লাখান লাইভো মানুষ অইন না, কেউ থাকইন না, দুই তিনজন আপু ছাড়া কেউ আমার লাইভো আয় না। I don't know why, because হয়তো বা আমি কেউরে এখন টাইম দিতে পারাম না, ওটাও অইতে পারে। তো যাই হোক, আল্লাহ ভরসা, যখন শখ করি ঢুকছি ইউটিউবো, তো থাকমু ইনশাআল্লাহ যতদিন পসিবল অয়। তো এরপরে, লাইক, গেছি কি আমি আমার ডক্টরর হসপিটালো ডক্টর দেখানির লাগি। দেন হসপিটাল থাকি বারইয়া আপনারার লগে আর মাত অইবো, আপনারা আমার লগেও থাকবা। ও সব কাজ সারতে সারতে লাইক 12টা বাজি গেছে। তো আমি তো অনেক চিন্তিত যে আমি ঘরো গিয়া রান্না করতে পারবো নি। তো আমি তাড়াহুড়া কইরা এখানো রিটা মাছ, রিটা ফিশ একে ভিজাইছি, এখানো গরুর মাংস ভিজাইছি, লাইক বিরিয়ানি করার লাগি, আর ফিশ ভুনা করমু। তো আমি এখানো কিছু পিয়াজ ব্লেন্ড করি নিলাম গি। মানে সবটা আমার কুইকলি করতে অয়, মানে আমি টার্গেট করছি যে লাইক আমি 1 আওয়ারের ভিতরে আমার রান্না বান্না সবটা শেষ করমু। দেন ফ্রেশ অইয়া আমার কাজো লাগি আমি রেডি অইমু। রিটা ফিশটা আমি ব্রুকলিন থাকি, নিউ ইয়র্ক ব্রুকলিনর প্রিমিয়াম সুপারমার্কেট থাকি কিনছি। লাইক আমরার এখানো লাইক ইতা রিটা ফিশ বা গাগর বা কোনো ধরনের ফিশ আমি দেখি না ইতা শপাইন্তো। বাট এখানো যাওয়ার পরে লাইক পোয়া মাছ, তারপরে রিটা ফিশ দেখিয়া আমার যে ভালা লাগছে। আর আমি কোনো সময় রিটা ফিশ রান্না করছি না, এটা আমার ফার্স্ট টাইম আমার লাইফর মধ্যে আর কি রান্না করা। কারণ এই ফিশটা আমি রান্না করছি না কোনো সময়, আমার আম্মা রান্না করইন বা করতা, আমি খাইছি, বাট আমার আতো আর কি ফার্স্ট টাইম রান্না করা অইছে। সো জানি না, এখানে দেখতে সুন্দর লাগছে, কিনি আনছি। আর বাসাত আনার পরে যত আমি ক্লিন করি অত খালি লাগে like oil oil. So dry dry রান্না করছি। তারপরে এখানে জানি আমি আর খাইতেও পারছি না, বিকজ আমার কাছে লাগছে অনেক অয়েল ই ফিশর মধ্যে। বাট আমার ঘরর মাইনষে তারা ভালা পাইছইন, বাট আমি আর খাইতে পারছি না। মেবি আমি নিজের কুক করার কারণে হয়তো বা, কারণ আম্মা রান্না করতা, আমি তো আর দেখতাম না এটা কিলা রান্না করতা। আর যে সময় আমি ক্লিন করি লাগে শুধু অয়েল বারর, অনেক অয়েল কিন্তু ফিশর মধ্যে। সো যাই হোক, আমার রান্না শেষ, ফিশ ভুনা অই গেছে, তারপরে লুকস ইয়াম্মি অইছে, তারা কইছইন সবে, বাট আমি আর খাইতে পারছি না। আর আমি এখানে যাই যেটা রান্না করি, এটা আমি অত শখ করি খাইতে পারি না। কিছু কিছু জিনিস খাইতে পারি, আর কিছু কিছু জিনিস মোটেও খাইতে পারি না। আর এখানো আমি বিফ বিরিয়ানির লাগি গরুর মাংসগুলারে ভালা করি কষাইয়া নিলাম গিয়া। আর এটা আমি দেখাইতাম যেটা লাইক থোড়া থোড়া ক্লিপ করছি, যেহেতু আমি আজকে ভিডিও স্টার্ট করলাম, মানে ভিডিও আপনারার লগে শেয়ার করমু। সো তার লাগি আর কি করিলাই ভিডিও। আর সবটা তো আর শেয়ার করা যায় না বা মনেও থাকে না ভিডিও করা, যতটুকু পসিবল অতটুকু করি। আর এগুলা তো আমার মেমোরি অইয়া থাকবো, এন্ড আপনারাও দেখবা, এনজয় করবা। মানে একলা আতে লাইক ঘরও সামলাও, বারও সামলাও, এভরিথিং করা লাগে, ঘর ক্লিন থাকি লাগাইয়া এভরিথিং। সো দেখতা পাররা বিরিয়ানি কিলা করলাম। তো এখন অই গেছে বিরিয়ানি, looks so yummy. আর আমি জানি না কেনে আমার যে কোনো ধরনের বিরিয়ানি খুব বেশি ভালা লাগে। এখানো আমি একটা চিকেন ভুনা করি নিলাম গিয়া, বিকজ আমি উইকলি 3 ডেজ কাম করি। সো এই 3 দিনর মাঝে আমি কিচ্ছু রান্না করতে পারি না, এমনকি আমি 3 দিনর মধ্যে কোনো ভাতও খাই না, কিচ্ছু খাই না। লাইক মানে আমার একটা প্রেশানির মধ্যে যায়। আমি জানি না কেনে আমি পারি না রান্না করতে, প্লাস আমি পারি না ভাত খাইতে, মানে আমার সবটা রুটিন চেঞ্জ অই যায়। আর যেহেতু আমি বিকালকুর কাম করি, সো মেবি ওটার লাগি। আর এই কামটা আমি অনেক এনজয় কররাম, অনেক ভালা লাগে, আপনারা সবে দোয়া করবা। আর এরপরে আমি একটা লাইক শাক ভাজি কররাম। তো এটা অইলো লাইক আমার 3 দিনকুর খানি আমি একবারে রান্না করি লাইছি। আরও আছলো রান্না করা, লাইক ডাল আছলো, ডিম ভুনা আছলো। যাই হোক, আমার রান্না বান্না শেষ। আর এটা অইলো আমার কামর টাইমর break time, like dinner. আমি ডিনারও খাইরাম। আর এখানো একটা ইয়োগার্ট কিনছি। আমি বেশিরভাগ কামর জাগাত আমি ক্যাফেটেরিয়া থাকি কিনিয়া খাই, কারণ আমি ঘর থাকি খানি নিয়া আমি খাইতে পারি না, আমার খাইতে ইচ্ছা করে না বা নিতেও ইচ্ছা করে না, আমার ভালা লাগে না। সো কিলান লাগলো আমার ভিডিওটা অবশ্যই জানাইবা। আর ভিডিওর মধ্যে ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আমার লগেও থাকবা, আমারে সাপোর্ট করবা। সো আজকের মতন by, take care all, আসসালামু আলাইকুম।